오늘은 기침가래에 좋은 음식에 대하여 알아보겠습니다. 기침가래에 좋은 음식은 포도, 파인애플, 생강, 양파, 마늘, 꿀, 올리브 오일, 열매와 채소 등이 있습니다. 이러한 음식들은 기침을 완화시키고 가래를 제거하는 데 도움을 줄 수 있습니다. 그리고 영양가가 풍부하여 면역력을 높이고 몸을 강화하는 데 도움이 됩니다. 기침과 가래에 시달리고 있다면 이러한 음식들을 적절히 섭취하여 건강을 유지하는 데 도움이 될 것입니다. 기침과 가래에 좋은 음식으로는 산성식품이 좋습니다. 레몬이나 라임 주스는 가래를 녹이고 목을 해소하는 데 도움을 줄 수 있습니다. 또한 온도가 높은 음식을 섭취하면 가래를 녹일 수 있으며 뜨거운 차나 수프는 가래 제거에 효과적입니다. 끝으로 많은 수분을 함유하고 있는 물과 신선한 과일, 채소를 섭취하여 몸을 적정한 상태로 유지하는 것이 중요합니다. 이러한 식품들은 기침 가래를 치료하고 예방하는 데 효과적입니다. 함께 올바른 음식을 섭취하여 기침 가래를 없애는 데 도움이 되시기 바랍니다. 감사합니다. 건강하세요.